春香。这两个女人，好好在阳关公司，哎呦，慌慌张张逃回家来。莫非在阳关观中有戏被先生打了？回得家来，为父也不轻好。 爹爹有所不知，儿在阳关之中。 春香，在阳关怎么了？ 儿在阳关之中，一时失手，将金不管不打。 打， 打死了。 你怎么讲？ 将金不管不打死了。文宝，你的命难逃。是你打死的。你何苦杀下这康天宝？ 爹爹，兄弟们，好好的衙官打死我，那尽管告状子将人来救，他问我不是谁来骂是哪一个？ 你有什么对答？ 哎，言道，我父乃是湖州中堂，我娘乃是宁王之女。 这了就好，你不当真哦。 谁知他听罢也来叫我，他叫我倒挂杨柳不生根，骂我娘亲是妖魔，大胆冲冲我一时失神，闯下了祸。当时官方我是我，哦，姐姐，今日官方是儿打死的，今日官方是儿打死的，你打死我打死的，今日官方打了我，我也打他。姐姐，今日官方打了你，我再把他打。姐姐，是我打，是我打，是我打，姐姐，是我打。 看起来真像是打死官方的汤锅水。我看见儿年纪小，他倒有为兄不惜杀此身。他兄弟倒有手足义，难道我也唱得有父子情？真乃是情参不告死于他，当时他官方岂欢喜？我是大丞相气的你，我一场气做皇恩得你人。我是大舅儿气的你。真乃是后堂还有王府亲，左男右男难死了我。我真是上天无路，下地无门。你这样不做人，可你真受得了。怎知我冤家大大的不义。 那应是说话从何说起？ 夫人呐，你有所不知，这两个奴才在衙门之中，也是这手将巡抚官包。 怎么样？ 打。 打。 打死了。夫人醒来，夫人苏醒。我愿再问你。 可曾问明？ 未曾问明。 哎呀，老爷，想巡官包乃是情场单丁独子，被我儿打死，他岂肯甘休？ 焉能甘休？夫人，你看如何是好？ 这一问明情由，将行凶的奴才送去 点名。把行凶的奴才送去点名。夫人，想夫人乃是名门之女，状元之妻，胸中必有高才，夫人，我想把。 把什么？你讲啊！ 啊，喏喏喏，下官这里有家法在此，望夫人与我问一个，打一个，打一个，问一个，下官这里拜托夫人了。你的不是了。刚才你打了沉香，你就该打秋儿。既不打秋儿，你就不该打沉香。不要当着这两个孩子的面前，显得你我做父母的有所偏心。 你这个小畜生！ 夫人，夫人，夫人！夫人，可曾问得明白？ 妾身问过沉香，沉香言道，巡抚官袍乃是沉香打死的。 那秋儿呢？ 那秋儿嘛，这个奴才也是这样讲。 如此说来，还是没有明白。时间紧急，只怕巡抚前来打审。 老爷，下去。老爷，依妾身看来，秋儿生得笨笨，沉香天性倔强，这巡抚官袍一定是沉香打死的。 夫人，我看沉香生得老实，秋儿娇养任性，巡抚官袍，我看是秋儿打死。 我看是沉香。 我看是秋儿。 沉香，秋儿。沉香，沉香。 夫人，你好。 老爷，你身为龙首之长，上有朝廷万子，下有万民深怨。如今连两个奴才都审问了，你倒来埋怨妾身不成呐？ 夫人呐，下官身为龙首之长，上有朝廷万子，下有万民深怨，刁民们不为下官算来便罢，只为下官算来，轻则板子打，重则夹棍轧。如今这两个奴才还在下官手里，我有板子，你叫我打在哪一个的身上？我有夹棍，你叫我夹在哪一个的腿上？有道是清官难断家务事哦。 我有事难当。是亲生。我亲爱子是天心，我也曾杀死两次真成人，可不如我是天心。也罢，只有臣也告夫人。夫人，我想巡抚官袍，纵然是丞相打死，那钦差老贼绝不会轻易放过秋儿。若是巡抚前来拿人，岂非叫两个奴才一齐送命？ 老爷呀，当时人须的命，只顾一命的 命。我若打秋儿去的命，你夫人难杀不从情。我若打丞相去的命，我们什么一天心。我救下沉香，我了生我痛子。一片心。心莫为情人间乐。观看了此城，心莫为我流眼眶。华山家的13春，心莫为我流眼眶。亲生儿子不见影，心莫为我流眼眶。好似迎风寒梅难迎春。今日里他叫沉香去的，要救心莫靠人。夫人啊，你要是杀了孩儿子，你好比救他母子两条命啊！真花点钞票来。娘亲压在华山守春来。哎呀！就算在王子娘亲家儿呀，为父母你早自己，倘若我儿不能信娘亲，丞相保代。所谓平生。今日你离开为娘，饥寒饱暖需要自己小心。黄昏早宿，五更登程，上在春宿，又在春地。我望你一路平安，早到华山去见你那生身母亲，也不枉为娘大死一场。 母亲。 儿啊，儿啊，日后儿老发年之后，儿要到为娘坟上细细上几次。话已说完了，快快到坟去吧。 丞相，你要桥对花生啊。生啊！啊。难得你十分小心，十分仔细，为师特来赠你劈山神斧。 这是多谢先生。 春香，你此番华山救母，必须先到冷静武馆去见你老外婆。 外婆？ 她若能忍俊为难来相助，你定能阖家团圆，天地合。 先师叮咛，徒儿记下了。 哈哈哈哈哈！想不到花花的娘俺不想，今日来错从此的心肠，匆匆匆去找黄黄小二郎。走。人休得多言，看。 哎，舅舅，你把我们同乡之来为了何事？ 畜生，来此则甚？ 一为毁灭城墙，特来赔礼。 哼！ 二为金姑娘你特来说情，这三嘛，只是还有些要紧的话，须向舅舅当面禀告。 呸！谁是你的舅舅？谁要听你的屁话？快走！ 哎，舅舅！好啊，我这里一口一声舅舅，你那里却一句不出声。看起来你真是不但无情，而且无礼，如此休怪孙儿先礼后兵了。 滚刀！ 来呀！哈哈，舅舅，我们还是讲和吧。 哼，休得啰嗦，看我用连灯收拾你！ 哎，姐姐，我老实告诉你吧，丞相出来，你且让你送给我娘，我娘送给外婆，外婆也送给我的那个97年一做的仙桃。 啊！ 从此丞相不但能与天地齐寿，又与日月同庚，而且平添3000年的道行，我啊，不怕你的连灯哦。 你吃了仙桃不怕连灯，可你娘她没有吃仙桃，她怕连灯。只要我用连灯镇住华山，纵使你有100把神斧，也休想劈山救母。 舅舅啊，舅舅，你不想想，丞相小小年纪，何来这刀枪不入之狼口，又何来这裂石开山之神斧？如果云得道多助，失道寡助，只要丞相不改先天之人，莫道华山一座，就是10座8座，也迟早一定能过。 好一张油嘴，哼，可笑你是蛤蟆张口，真是个孽种！玉帝去，我要问个玉帝去。哎，